闽南語讀經三教經典，開始是《易經》，後面還有什麼《道德經》啊、《佛經》啊、大悲咒啦。易經來讀本文周易上經，乾元興二經，初九占量勿用，九二獻糧在田，利見在人，九三君子終日天乾色鐵六禮無咎，九四血液在陰無咎，九五飛龍在天，利見在人，上九亢龍有悔，陽九顯群龍無首吉，團月大在乾元，萬物諸事乃通天，分行五時，品物流行，大明長史，六位時成，四星六龍以御天，天道變化，國政性命，保合太和乃離精。小出事物，萬國含明，上月天行健，君子以自強，不息，占量不用，陽在下也，獻糧在田，得是土也。將日天乾，反合道也，血液在陰，進無咎也。飛龍在天，在人錯也。亢龍有悔，形不可久也。陽九，天德不可為首也。文言話，願者善之長也，行者大之會也，禮者義之和也，行者事之干也。君子體仁，足以中人；家會足以合禮，禮物足以合義，整個足以幹事。君子行處自得者，國話乾元興二經，初九占量勿用，何為也？子話兩德而穩者也，不欲乎勢，不成乎名。敦勢無問，不見時而無問。樂則行之，憂則為之。確乎其不可撥，占量也。九二月，獻糧在田，利見在人，何為也？子話兩德而正中者也，用言之信，用行之謹，含邪存之誠，善事而不發，得託而化。一話獻糧在田，利見在人，君德也。九三月，君子終日勤田，色鐵六禮無咎。何為也？子話君子進德修業，忠信所以進德也。修辭立其成，所以固業也。知之知之，可有稽也；知將將之，可有存義也。是故居上位而不驕，在下位而不憂。可偏田以之時而天。隨為無求應。有事我合約在天無求，不為也。此話上下無常，非為邪也；進退無形，非離群也。君子進則受業，弱則死也，故無咎。九五或飛龍在天，利劍在人，何為也？此話同聲相應，同氣相求，水流石，火就雪，雲中龍，風中虎，聖人作義，萬物祖。本予天者親上，本予地者親下，則國強其類也。上九或亢龍有悔，何為也？此話君而無威，所而無名，天人在下威而無虎，是以當而有悔也。占龍不用下也，天龍在田是下也。上日天田行事也，合約在焉是氣也。飛龍在天上地也，亢龍有悔，強一在也。天元永久，天下治也。占龍不用，用一占中，天龍在田，天下文明。上日天田，五時大行，合約在焉，天道難極。飛龍在天，乃為何天德？亢龍有悔，五時大吉。天元永久，乃見天德。天元者，死而生者也；離境者，性情也。天死靈以，美利利天下，不言所利，在亦在。在在天下，光見中正，天翠清也。龍牙發揮，當通情也。此生力量，以有天，分行五事，天下平也。君子以成德為行，日可見之行也。俭之為言也，穩而為天，行而為誠，是以君子屈用也。君子學以致志，仁以辨志，寬以固志，仁以行志。一話天良在田，利劍在人，君德也。九三中光而不中，上不在天，下不在田，故天田以其時而天，隨為無求應。九四中光而不中，上不在天，下不在田，中不在人，故協之，協之者，理之也，故無咎。夫大人者，有天地合其德，有日月合其明，有四時合其事，有鬼神合其吉凶。先天而天不為，後天而奉天時。天車不為，而奉有人學，奉有鬼神學。控制為言也，知進而不知退，知存而不知亡，知得而不知喪，知以聖人學，知進退存亡，而不失其情者，其餘聖人乎？繼續讀坤卦。坤元興利牝馬之征，君子有攸往，先馬後德，處理西南北平，東北宋平，安靜吉，穿越自在坤元，萬物不生，乃順成天。坤和百物，德合無窮，含弘光大，品物含興，牝馬地類，興地無窮，柔順而精，君子有形，先禮失道，和順必祥，西南北平，乃有雷行，東北宋平，乃將有慶，安靜持節，地無窮，相活地地坤，君子以厚德載物，土著米桑堅冰是相活，米桑堅冰永世營也，順治其道，至堅冰也。六字是方大，不是無不利，相六字之當，必以方也，不是無不利，地道光也。六三含將可生，色將王事，無形有將，相活含將可生，以時發也。色將王事，是光大也。六四骨容無咎無有，相活骨容無咎，心不害也。六五風常元吉，相活風常元吉，文在中也。上六兩善有影，機械現行。相活兩善有影，機道強也。用力李應清相活，用力應清以大將也。文言話，坤自由而光也光，至正而德方，何德主而有常，含萬物而化光，坤道之順乎，升天而施行。積善之家必有餘慶，積不善之家必有餘殃。神賜之君，子賜之父，非一朝一夕之故。其所由來者甚矣，由變之不所變也。一卦女方堅冰時，蓋言順也。一其正也，方其義也。君子敬以直內，禮以防衛，敬而立義則不高。是方大，不失無不利，則不疑其所行也。飲水有理含之，以將王事弗敢成也。世道也，車道也，心道也。世道無成，利大有將也。天地變化，草木繁；天地變，天人穩，則活。法王無求無有，戒嚴智也。君子方中通理，正為具體，理在其中。而常有四肢，法有四業，理一字也。因而有陽必見，為之險有無陽也。故稱良言，妙智之之類也。故稱血言，夫先鋒者，天地之德也。天賢而地雄。水輪端，端元興二章，欲用有有往，二見河傳話，端光柔四刀二難生，王河險中大興聲，雷雨當本營，天策可慢，二見河而不靈。上話，雲雷敦，君子以經綸，初九團環二古精，二見河。上話隨團環，自行正也，以貴下善，大德民也。六二尊如真如，乘馬班如，非可分果，女子情不如，十年乃如。上話六二之難成功也。十年乃如反常也。六三，這個無故，一日有人中，君子之不如下王命。上話這個無故，以將禽也。君子下士，王命強也。六四乘馬班如，求分果，王杰無不利。上話求利王名也。求某尊之高，小貞潔，大正相。上話尊之高，是利公也。上六乘馬班如，七下連如。上話七下連如，何可重也？山水王，王兴飞我叫东王，东王叫我初世可，再三当，不接不可，二正宽话王。山下有险，险二子，王王兴，以先行是中也。飞我叫东王，东王叫我是应也。初世可以公中也。再三当，不接不可，独王也。王以养成成功也。上話山中出泉，王君子以果行欲別，除了法王，利用行人，用帶即可以往人。上話以用行人以正法也。九二包王者，六铺者，四客家，上話四客家，王油节也。六三，欲用子女见真夫，不憂窮，無憂慮。上願不用思女行不順也，若是困亡人，上願困亡之人，樂願失也，若我當亡者，上願當亡之者，順意順也，上久即亡不離為可，離牛可，上願離養牛可，上下順也。水天夫，夫有夫，光香清洁，绿色大川，川话苏苏也，险在前也，光见而不含，枝枝不困迥异。苏有夫，光香清洁，为何天为比正中也？绿色大川往有光也。上话分享有天，是君子以应之宴乐。初九，子有教，利用行无咎。上话子有教，不患难行也。利用行无咎，利是常也。九二，子有三，小有言，相见。上话子有三，远在中也。虽小有言，以吉中也。第三，子有年，以可治。上话子有年，载在归也。父母必可，敬神不败也。若是子有下，出自下。上话子有下，顺意听也。九五，子有九事精格。上话九事精格，以中正也。上了入有下，有不足之客，三人来，名之相见。上话不足之客来，名之相见，虽不当为未在是也。天水上，上有夫，即撇中结相相，李见大人，不离色大川，川话上上讲下险，险而见，上上有夫，即撇中结，讲来而不中也，上上上不可行也，李见大人，上中正也，不离色大川，日有用也。上话天有水归行，上君子以作事无止，错了不应所事，小有言相结。上话不应所事，上不可强也。虽小有言，其便明也。九二不克上，威而薄，第一人三德號無性，上活不乞相歸步傳也，諸下上上歡喜覺也，六三十九德成地相結，吉祥往事無成，上活十九德上上結也，九四不乞相福德命，如安正結，上活福德命，如安正不是也，九五上願結，上活上願結以中正也，上九色色之團帶，上表三體是，上活以上受福，亦不足敬也。地水師。夫将上人者无求，传话师上也，将成也，灵以众正开王意，光中利应，行险利顺，以此度天下，利民长治，也有何求应？上话地中有水，师君子以扬名曲将，初了师出以律去东乡，上话师出以律，这个乡也，九字在书中结无求王丹色命，上话在书中结成天上也，王丹色命怀万邦也，六三死血无私乡，上话死血无私大无功也，六四死所处无求，上话死所处无求，利是常也，六五田有勤，李直言无求，长子叔父，地主无私成乡，上话长子叔父以中行也，地主无私子不从也，上了大军有命，开国成家，小人勿用。上话大军有命，以正讲也，小人勿用，必乱邦也。水地地。地结愿地愿应将无求，不能往来何夫乡？传话地结也，地富也，哈顺强也。愿地愿应将无求以公中也，不能往来上下应也。何夫乡之道常也，上话地上有水，是先王以见万国，亲诸侯，除了有夫，地之无求，有夫应好，将来有他结。上话地之除了有他结也，六二彼之自內清潔，上活彼之自內不自實也。六三彼之毀人，上活彼之毀人不亦相合。六四月之氣清潔，上活月之有閒以將上也。九五分別王陽三區，失前情，一人不改。也上活顯地之格為正中也。下日處順失前情也，一人不改，相思中也。上兩彼之無守相，上活彼之無守，無所長也。易經，請看風天蕭條。蕭條，天離魂不悟，自我地高。團話蕭條，人不為，日上下應是活蕭條，天理順，光中而自行，乃變離魂不悟，上往也。自我地高是理行也。上話風行天上，蕭條君子以義聞德，初九福之道，何其求結？上話福之道，是義結也。九二天福結，上話天福在中，亦不出實也。九三夫出福，夫妻反目，上話夫妻反目，不能正實也。六四有夫，氣氣撇出，無求上話有夫撇出，相合之也。九五有夫亂如婦以之人，上話有夫亂如不作婦也。上九既有之處，上德在夫正禮，月之望，君子正向，上話既有之處，德必在也。君子正向，有所疑也。天顶你好比不得人生，传话你如你讲也，一日用好强是以你好比不得人生，光中正，你这为利不求光明也。上话上天下天理，君子以天上下定民治。初九素米往无咎，上话素米之往，作生源也。九二礼德坦坦，留人清洁，上话留人清洁，两不做乱也。六三了明是特靈女，你好比一人相，女人為有大君，相話了靈是不足以有能也。特靈女不足以有形也。一人之鄉為不動也。女人為有大君是講也。表示你好比色色長節，相話色色長節之形也。求我乖女清麗，相話乖女清麗為正動也。上九是女可常之還原則，相話原則在上大有慶也。謝天泰。太小王帶來結興，傳話太小王帶來結興，這是天地交的萬物通也，上下交的彼之同也。月陽的月陰，月間的月順，月君子的月小人，君子得長，小人得小也。相話天地交泰，可以改成天地之道，互相天地之理，以左右能。初九，王老如以一对清潔。相話萬毛整潔天在月也，九日高峰用冰河，不下為天王之上有中行。相話高峰之上有中行，以共大也。九三無平不破，無往不好。三經無救，無出之夫，無是修學。相話無往不好，天地濟也。若是天天不負以之人，不改以夫。相話天天不負，該失失也。不改以夫，良心願也。良某對一歸門，以智願者，相話以智願者，相以行願也。上樂生福有妨，勿用事事一說明清日。相話生福有妨，是明願也。天地痞，痞是非人，不離君子精，大往小來。傳話痞是非人，不離君子精，大往小來。若是天地不交，你萬物不通也；上下不交，你天下不邦也。月陰的月陽，月球的月光，月小人的月君子，小人得長，君子得小也。上話天地不交，比君子以俭德為難，不可盈以樂。錯了，我老如以一類清潔清，相話我毛清潔自在君也。六二包行小人德，大人品行。上月大人品行不乱讲也，六三包修，上月包修为不当也，九四有名無求有義子，上月有名無求自行也，九五修品大人德，希望希望且有報送。上月大人之德為正當也，上九天喜天喜賀喜，上月喜將吉慶何可長也。天火當人。當人有也興，利澤大川，利君子精，傳月當人劉德威，一將日用福田，月當人，當人月當人有也興，利澤大川天行也，文明以正，良正而應，君子正也，以君子為能通天下之治。上月天有火當人，君子以為作辯物。初九當人有文無求，上月出門當人有隨求也。六二當人有當人，上月當人有當人道也。九三福良有望，生佇高齡三歲不精。上月福良有望，直講也，三歲不精，安行也。九四新之陽福德光德，上月新之陽二福德也，二德一困而反德也。九五當人先何得而好食，大夫克上御。上月當人之身以上德也，大夫上御兩上克也。上九當人有交無悔，上月當人有交之利的也。飛天大有。大有關興傳話，大有劉德尊位，大中之上，卡用是我，大有基德光殿，立文明正和显利施行，是以元兴。上月火在天上，大有君子以阿惡用善，順天受命。初九無交害，非求解則無求。上月大有初九無交害也，有二大古以在，有有往無求。上月大古以在，吉祥不敗也。九三光陽上有天子，小人不克。上月光陽上有天子，小人害也。九四火之堂無求，上月火之堂無求，明辨色也。兩五夸夫大如一威如捷，上月髮膚交如善意發起也。威如之捷，威力無比也。上九諸天有智，皆無不利。上月大有上捷，諸天有也。第三天。天生君子有将，宽外天生天道下地的光明，地道比喻上行，天道开源而一谦，地道变源而流谦，鬼神害源而福谦，人道恶源而好谦，谦尊而恭，比喻不可离，君子之常也。上月地中以丹谦，君子以多多益善。上不定时，粗略谦谦君子，用色大宽节。上月谦谦君子，以以自我，略知明谦清洁。上月明谦清洁，长生之也。周三无谦君子，刘长节。上月无谦君子，万民福也。六四无不利非谦，上月无不利非谦，不为德也。良母不负以之仁，利用亲法无不利。上月利用亲法，行不福也。上略明谦利用行事，行一国。上月明谦是利德也，可用行事，行一国也。雷地有。有李建和行事，宽话有光荣的自行，孙以当有有孙以当，国天地无治，日方建和行事好，天地以顺风，国日我不过，日四时不停，圣人以顺当，一生发清日民福。有之是利在义在，上月雷出地混，有先王以国家公正威正之上帝，以配所可。除了明有相，上月除了明有自强相也。六二大有说，不将日精节，上月不将日精节，以中正也。六三是有火，是有火，上月是有有火，为不动也。有事有有，大有德，不离平阿清。上月有有大有德，是大行也。良母精实，行不死。上月良母精实，行成功也，行不久，終離亡也。上略名有，行有如無咎。上月名有在上，何可長也？善女隨。隨願興而生無咎，寬話隨風來而下流，風雨隨在興生無咎。日天下隨時隨時之義在而在，上話日中有雷隨君子以相會日應性，初九官有如天節，出門交有功，上話官有如上正節也。出門交有功不是也，六日提小子失丈夫，上話提小子不添有也。六三提丈夫失小子，雖有求得而有情，上話提丈夫是下下也。九四雖有下英雄，有夫在道，以靈何求？上話雖有下吉祥也，有夫在道，明光也。九五富有家見，上話富有家見為正中也。上了苦何子，乃將遺志，王用向的西山，上話苦何子，上強也。在香港，故元兴，李泽大川，先甲三日，後甲三日，傳話故公上的留下，孫歷史，故故元興，立天下之也。李澤大川，王有事也。先甲三日，後甲三日，上則有死，天行也。上話山下有風，故君子以金鱗玉璧，初六干夫之果，有子可無咎。未上節，上話干夫之果，以行可也。九二干樂之果，不可爭。上話干樂之果，一中道也。九三干夫之果，小有悔，無大咎。上話干夫之果，小無咎也。六四儒夫之果，往見利。上話儒夫之果，往利得也。六五干夫之果，用有。上話干夫用有，成以得也。上九不是王侯，高尚之事。上話不是王侯，是可惜也。原顯而正，是有百外有相，傳話人方便二種，一日順方中而用，大興以正，顯之道也。是有百外有相，小不救也。上話一相有道廉，君子以教事無窮，楊保民無窮。初九含廉精行，上話含廉精行，自行正也。九二含廉也無不利，上話含廉也無不利，利順命也。六三甘廉無憂慮，智有智無咎。上話甘廉為不動也，智有智憂不動也。六四智廉無咎，上話智廉無咎為動也。六五智廉大君之義也，上話大君之義行相之為也。上六尊廉者無咎，上話尊廉之者自在地也。方地觀。觀觀而不見，有夫良藥，傳話在官在上，順而順，良性以觀天下。觀觀而不見，有夫良藥，下觀而化也。觀天之行道，而四時不切，聖人以行道說教於天下福義。上話方行地上，觀先王以聖方觀人說教。初六東觀小人無咎，君子仁。上話初六東觀小人道也。六二歸觀而女精，上話歸觀女精亦可守也。六三觀五星進退，上話觀五星進退，二失道也。六四觀國之功，而用兵有王。上話觀國之功，上兵也。九五觀五星，君子無咎。上話觀五星，觀民也。上九觀之星，君子無咎。上話觀之星，是利平也。鬼雷四卡。四卡兵利用啦，傳話以中有物話四卡四卡而定，公牛分當而明，雷電合而昌，流不中而上行，水不當為利用樂也。上話雷電四卡，先王以明法立法，初九古教別子無咎，講也，六三四六六無毒，小人無咎，相活無毒為不動也。九四世間死，一間死，二間生結，相活二間生結，二講也。六五世間弱，一方經正理無咎，相活正理無咎得創也。上九阿教便女相，相活阿教便女通不明也。三無地。一经小二有有往，宽活一经由来日文讲，五经非讲相日文游，五小二有有往，天文也，文明以止人文也。观乎天文以察时变，观乎人文以化成天下。相活山下有火是，君子以明事性，无敢得欲。初九以其子，舍居而途。相活舍居而途，而不正也。六二以其师，相活以其师，无上正也。九三以如如如正正结，相活正正之家，相莫之明也。六四以如何如驢馬行如，虎可分果。相活六四當恩義也，虎可分果，相無憂也。六五只有求緣，速得善善明相結。相活六五之結有四也，上九一之無咎，相活一之無咎，相得也。三地國。國不離有有往，寬活國國也，如進講也，不離有有往，小人相也。順利智智觀相也，君子相交結定義天行也，相話三戶有地，多相以和下安鐵，初六不從以上列天香，相話不從以上以列下也，六二不從以變列天香，相話不從以變利有有也，六三博士無咎。相話博士無咎，是上下也。六四不從以夫相，相話不從以夫一定在也。六五萬福以將人強，無不利。相話以將人強，將無憂也。上九實果不失，君子不無，小人不如。相話君子不無，民所在也；小人不如，將不可用也。第二項，學生出入無失，貧來無咎，反復之道，七日來學，利有攸往。傳話福生，廣泛，當利以分行，是以出入無失，貧來無咎，反復之道，七日來學，天行也，利有攸往，廣眾也。福之見天地之心好，相話理在地中學，先王以至日為官，相與不行，何不成風？初九不怨學，無智慧，願見，相話不怨之學，以是之也。六二修福見，相話修福之見，以下人也。六三貧福利無咎，相話貧福之利，利無咎也。六四中行獨學，相話中行獨學，以中道也。六五敦福無悔，相話敦福無悔，中以自克也。上六禮學鄉有在性，用經師長有大大，以及國君相，只有十年不克正。相話禮學之鄉，反君道也。天雷無望。無望，願興利正，知非正有性，不利有攸往。傳話無望，講自歸來，而為主有類，當利劍，公中而應，大興以正，天之明也。知非正有性，不利有攸往。無望之往何之有？天天命不由行毋在。上活天下雷行，欲有無忘，先王以怒對時欲萬物。初九無忘往者，上活無忘之往得之也。六二不驚嚇，不知無，則未有攸往。上活不驚嚇，未負也。六三無妄之災，則喜之流，聖人之德，一人之災。上活聖人之流，一人災也。九四可生無咎，上活可生無咎，故有之也。九五無妄之節，無欲有喜。上活無妄之欲，不可取也。上九無妄行有性，無有利。上活無妄之行，常之災也。三天大票。大票二千不加四，食二色大川，川活大票光剑，作息非常，日新之德，光上而上贤，明之见大正也，不加失者永贤也。二色大川，迎和天也。上活天在山中，大票关注以德治天然往行，以票之德。初九有礼而已，上活有礼而已，不犯灾也。九二有脫福，上活有脫福，中無憂也。九三龍馬著，二在正，活罕有話，未有攸往。上活未有攸往，相合之也。六四當流之可原件，上活六四原件有喜也。龍馬分子之言，食上活龍馬之食有情也。上九阿天之牛興，上活阿天之牛阿大行也。三雷魚。魚精食，關於自求可惜，傳話魚精食，攏正積極也。關於關之所養也，自求可惜，關之自養也。天地養萬物，聖人養賢，以及萬民，以之時在以在。上活聖山下有雷以君子以是言語，接音節。初九，舍物名具，觀我得魚鄉。上月觀我得魚，亦不足貴也。六二，邊魚，福建有秋魚，正鄉。上月六二正鄉，行失類也。六三，佛魚，正鄉，失言勿用，無憂慮。上月失言勿用，多大杯也。六四，點魚節，好事擔擔，飢欲著著，無求。上月點魚之節，常是講也。六五，福經，孤精者，不可涉大川。上月孤精之者，順以上上也。上九，猶魚未食，離涉大川。上月猶魚未食，大有情也。北方大過。大過當老，理有有往鄉。寬活大過大食過也，當老本活弱也。講過離中，順利得行，理有有往乃行。大過之時大義在，上活得得無大過君子以獨立不屈，君世無問，初六借用筆毛無求，上活借用筆毛留在下也。九二，高陽生體，老夫得志如車，無不利。上活老夫如車，各以相有也。九三，當老鄉，上活當老之鄉，不可以有負也。九四，當良者，有他利。上活當良之者，不饒乎下也。九五，高陽生花，老夫得志士夫，無求無有。上活高陽生花，何可救也？老夫士夫，亦可救也。上六，各接日定鄉，無求。上活各接之量，不可求也。坎坎為水。一坎有禍，疑心生，行有相。寬活十坎上險也，水流而不盈，形險而不失其勢。疑心生，乃以公中也。行有相，往有功也。天險而不可勝也，地險山川丘陵也。王方不險，以守其國，險之時用，大義在。上活對正治失崁，君子以上德行是教示。除了失崁，日有崁膽鄉，上活失崁日崁，失道鄉也。92，崁有險，求消得，上活求消得未出中也。63，來自崁崁險請進，日有崁膽勿用。上活來自崁崁將無功也。64，尊酒開味，用好立約自由，將無求。上活尊酒開味，公油地也。95，崁不贏，四對平無求。上活崁不贏，兩二大也。上略下用分裂，只有終結三歲不得鄉。上活上略失道，鄉三歲也。離離為火。離離頂鄉，卻地流者，傳話離離也。日月袂予天，一國草木袂予土，長明伊袂予正，乃化成天下，油袂予中正故鄉，是以卻地流得也。上活明亮作理，大仁以德明者有四方。初9，李出言，定是無求。上活李出之境，以別之也。62，方離原者，上活方離原者，得中道也。93，日節之理，不可好日光，則大德之家鄉。上活日節之理，何可救也？94，不如之來如，分如事如譬如。上活不如之來如，無所用也。65，出體得藥，切食藥，食上活65之者，二王公也。上九，王用出征有加，石秀，石匪之首，無求。上活王用出征，以正方也。這擺開始讀下經。73行。行正二正，自女行傳話，行感也。柔上二公下，二氣感應以上有，四一男哈女是以天而生，自女得也。天地感而万物化生，圣人感人心，而天下和平。观之所感，而天地万物之情可见矣。上活三上有德含，君子以夫受其，初六含之母，上活含之母，自在罪也。六二含之父，乡孤别，上活随乡孤别，孙不害也。九三含之果，一之随往日，上活含之果，亦不处也。自在随人所执下也。九四正得回亡，匆匆往來，貧將義士，上活正得回亡，未敢害也。匆匆往來，未公大也。九五含之門無悔，上活含之門之利也。上六含之虎得善，上活含之虎得善，平可殺也。雷锋行，行无叫离将离有有往，宽活行久也。光相伫留下，雷锋相遇，顺利当光明该应，行行天无叫离将，久有之道也。天地之道，恒久而不易也。离有有往，将则有始也。一决一天而明久者，四时变化而明久成。圣人久有之道，伫天下化成，观之所行，而天地万物之情可见矣。上活雷锋行，君子以立不逆风。初六进行正向无疑义，上活进行之向，四节亲也。以义回亡，上活以义回亡，明求中也。九三不言之德，协行之修，正义。上活不言之德，无所用也。九四言无情，上活救非之位，安得情也。两五行之德正，夫人者，夫子相。上活夫人正者，将一而将也。夫子之义，相夫相也。上六进行相，上活进行在上，大无功也。天山根。端星笑里江，宽活端星端里英也，公放为里应，有心人行也，小而精，心而重也，頓之義在於在。上話天下有三頓，君子以遠小人，不惡而言。初六斷禮禮，勿用有一往。上話斷禮之禮，不往何在也？六之七子用風流之節，莫之行也。上話用風流故事也。九三下頓以節，禮卻新赤節。上話下頓之禮以一代也，卻新赤節，不可大夫也。九四好頓君子者小人就。上話君子好頓小人就也。九五家頓整潔，上話家頓整潔以正之也。上九非頓無不利，上話非頓無不利，無所利也。雷天大藏，大藏二精，团活大藏，大者藏也，讲以动故藏，大藏二精，大者静也。正大二千地之前可见矣。上话雷在天上大藏，君子以非礼分矣。初九藏有子，生中有父。上话藏有子，之夫强也。九二清洁，上话九二清洁非中也。九三小人用藏，君子用妄整礼。西洋出宽礼之杀，上话小人用藏，君子妄也。九四整洁开蒙，宽决不离，藏有大无之学。上话宽决不离，上往也。两脑颂扬有义无悔，上话颂扬有义为不动也。上了西洋出宽不能退，不能随，无忧虑，甘节节。上话不能退，不能随，不常也。三节节，就不常也。火地子。子空河用色马还数，九日三只团活子进也，平出地上，顺利礼号在明，汝盡力上行，是以空河用色馬還事。九日三劫也，上話明出地上，正君子以自表明德，初六進如推如正節，妄夫如無記。上話進如推如獨行正也，如無記未受明也。六二進如修如正行，修除解惑有知王母。上話修除解惑以中正也。六三相允火亡，上話相允之智上行也。九四進如色處正理，上話色處正理為不動也。六五火亡，色得勿失往者無不利。上話色得勿失往有情也。上九進之教依用法義，禮節無記正義。上話依用法義，多利講也。地火明夷，明夷離間精，傳話明入地中，明夷雷文明日月流順，以王大難，文王意志離間精，火之明也。雷難日明正之智，基礎意志。上話明入地中，明夷君子以利將，用火而明。初九明夷有非，水之液，君子有形，三日不食，有有往，子人有言。上話君子有形，而不失也。六二明夷，以有多果，用金馬撞節。上話六二之者，順以直也。九三明夷有難事，不知大小，不可直將。上話難事之至，乃在得也。六四日有做好，是明夷之聲，有出文憑。上話日有做好，則生義也。六五基子之明夷而精。上話基子之聲，明不可失也。上六不明火，土丁有天，何日有地。上話土丁有天，照四國也。何日有地，失節也。風火家人，家人李女精，傳話家人女正為何類？男正為何月？男女正，天地之大義也。家人以念君言，父母之義也。夫婦子子，兄兄弟弟，夫夫婦婦，離家多正，正家利天下生意。上話風自火出，家人君子以言，有物而行有形。初九，罕有家火亡，上活罕有家之变也。六二，無憂隨在中會天傑，上活六二之傑，順以順也。第三，家人福福會的傑，父子離離相認。上活家人福福20也，父子離離18也。六四，富家大傑，上活富家大傑，順在為也。九五，王德有家無說傑，上活王德有家走相愛也。上九，有夫為儒長傑，上活為儒之傑，反自死也。火得八，八小事件，团活，八火当而上，德当而下，仁义当居，知治不当行，不立礼乎名，由治而相行，一中而用乎公，是以小事者，天地者，立之事同也；男女者，立之事同也；男女者，立之事类也。这就是用在而在，上活上火下德，德君子以同而义。初九火亡，纵马不得自福，见恶人無救。上活見惡人以悲救也。九二，無子有項無救。上活無子有項28也。六三，見無下拘留者，拘留枵請義，無土有中。上活見無下威不動也，無土有中牛公也。九四，過高，無冤夫，樵夫地無救。上活樵夫無救，自行也。六五，火亡，缺裝細夫往何救？上活缺裝細夫往有慶也。上九，過高，應死糊塗，再鬼一句，先將之豪，河脫之豪，匪抗分果，往牛有之傑，上活牛有之傑，君為同也。水山典。見離西南，不離三寶，理見大人，正見團活，見難也，見在前也，見險而明智，智而在，見離西南，往得中也，不離三寶，知道強也，理見大人，往有功也，當為正見，以正當也，見之是用在而在。上活山上有水見，君子以反省修德。初六，往見來有，上話往見來有，離太掠，六二往神點點，非中是故，上話往神點點，將無有也。九三往見來還，上話往見來還，雷雨是也。六四往見來連，上話往見來連，當為實也。九五大見平來，上話大見平來以中德也。上了往見來識行，理見大人，上話往見來識，自在樂也。理見大人，以中貴也。雷水海，海紅讀解。海二西南，無多往，之來福德，有有往，俗德，團圓，海險以動，當日免雨險，海海二西南，往得中也，之來福德，乃得中也。有有往，俗德，往有功也。天地海日雷雨作，雷雨作，日得過草木皆甲色，海之時大有在。上話雷雨作，海君子以下過有罪。初六無求，上話公牛之過，而不求也。九二電色三河，得風水精德，上話九二精德，得中道也。六三夫請生智庫智精靈，上話夫請生亦可惜也。自我智庫又隨求也。九四海日母平子之夫，上話海日母二講話也。六五君子以有害，結有夫有小人。上話君子有害，小人退也。上六公羊失損，有高陽之上，失之不得義。上話公羊失損，以害背也。三得損。損有夫願行，無求可證，理有有往，學之用，離開可用想，團話損損下一上，以道上行，損而有夫願行，無求可證，理有攸往學之用，離開可用想，離開應一時，順光一如一時，順益明非五時在行，上活山下有德順，君子以定分一約，初九意思傳往無求，約順子，上活意思傳往上學之也。九字二正正向佛孫一字，上活九字二正相以為是也。六三三人行，則順一人；一人行，則得其一。上活一人行，三則二也。六四順之子，四川有子無求，上活順之子亦可喜也。兩五十一字十平之句，佛刻為原則。上活兩五原則，自上有也。上九佛孫一字無求，先格理有攸往，彼時無加上活佛孫一字大德是也。風雷影，影理有攸往，離攝大川傳活，亦水上一下，民益無窮，自上下下，之道大光，理有攸往，良善有慶，離攝大川，莫過萬行，德光離順，日進無窮，天時地生，之益無方，凡業之道，五行在行，上活風雷亦君子以變善則天有過則改。初九，理養為大宗，原則無求，上活原則無求，下不可思也。六二十一字十平之句，佛刻為頂頂格，王用上有地徛，上活十一字自未來也。六三一字用相思無求，有夫中行，做工用歸，上活一用相思固有之也。六四中行過公強，利用為以千國。上活過公強以一字也。九五有夫慧心，無問原則，有夫慧五德。上活有夫慧心，無問是義，慧五德大德是也。上九莫得字，得得字，日心無成，上上活莫得字，天天福呀，積德智自未來呀。得天怪。永有王庭，苦好有禮，各出言，不離不良，理有有往，傳話管法也，公法有也，天理一，法理和，永有王庭，有成五公也，苦好有禮。伊為乃講也，各自的不離不良，所想難講也。理有有往，公長難講也。相話日上有天怪，君子以時樂之下，有德則氣。初九，上有天子，王不生為求。相話不生利，往求也。其二，铁好木也優良勿說。相話優良勿說不中道也。第三，上有求有鄉，君子乖乖，獨行無有，若無有恩無求。相話君子乖乖，將無求也。第四，存無負，知行自處，天陽火亡，文言不信。相話知行自處，文不動也。文言不信，聰不明也。第五，現若乖乖，常行無求。相話常行無求，終日講也。上了無好將有鄉，相話無好之鄉，將不可長也。天空高，母藏牧羊子女，传话国语也，流日讲也，牧羊子女不可有长也。天地相遇，天不含中也，讲义中正，天下大成也。故一时义在义在，相话天下有风，故何以是命可四方？除了下有今年正地有有往，见乡雷子夫一多，相话下有今年牛道田也。今日保有福无求，不离宾，相话保有福，而不得宾也。求三存无负，知行自处，礼无大求。相话知行自处，行如天也。第四，保无福，心中相话，无福之乡万民也。求五，以智造化，含中有蕴自天。相话九五含中中性也，有蕴自天是不下明也。上九，故之家人无求。相话故之家常常人也。别争水，水声王一有庙，李店大人声二声，用大声说，你有有往，宽阔推主也，春一八广中二应国土也，王一有庙，最后上也，李店大人。天主以正也，用大声者，你有有往，顺天命也。关系所住，伫天地万物之前可见应。上活吉祥有地水，君子一度容器，盖不如粗略，有福不彰，乃乱乃对，若好一恶为邪，勿出往无求。上活乃乱乃对，只是乱也，容易应结无求非，乃利用欲。上活应结无求，拢入定也。六三归如邪如，无有义，往无求，消利。上活往无求，上顺也。只是大吉无求，上活大吉无求，为不动也。九五自有为无求，非夫愿永生回望。上活自有为，只是讲也，上了知足提云无求，上活知足提云离安上也。地方声。先元兴，永建大臣，勿说南京的官话，刘以之声，顺利顺，广中二应，是以大兴，永建大人，勿说有庆也，南京的知行也。上活地中成木，成君子以顺德，德孝以高大，粗略稳生大德，上活稳生大德，上合之也。九二夫乃利，用欲无求，上活九二之夫有喜也。九三生夫欲，上活生夫欲无所离也。六四王用上有其三，食无求，上活王用上有其三，顺福也。六五生德成该，上活正德成该大吉之也。上略明生，而有不息之争。上活明生在上，小不负也。别光焰也，險以言，困入不得其所行。一日君子好，正大人格以光中也，有言不是，常可乃強也。上話得無水，困君子以知明隨志。初六屯困有父母，日有修國，三歲不得。哦，上話日有修國，修不明也。九二困有酒事，諸佛方來，利用相思，正向不求。上話困有酒事，中有情也。六三困有色，具一个，日有其中，不見其車廂。上話具有一個成功也，日有其中，不見其車不祥也。九四來遲遲，困有根據，人有章。上話來遲遲，自在下也，隨不當為，九五也，九五二月困有七號，乃遲有得利用世事。上話二月之日得也，乃遲有也，以中得也，利用世事受福也。上了困有甲雷，有日月活動火有火整格。上話困有甲雷未動也，動火有火結成也。水風井。井，解亦不解井，無喪無定，往來精進。日子亦未克井，雷是鼻香。川話順河水利上水井，井用日不強也，解亦不解井，乃以光中也。日子亦未克井，利有光也，雷是鼻是意相也。上話莫相有水，正君子以樂人寬相。除了正義不失，求正無勤。上話正義不失下也，求正無勤是下也。九二正國媳婦王八路。上話正國媳婦無有也。九三正德不失，為我心切，可用克。王明並修之後，上話正德不失，行出也，求王明受福也。六四正求無求，上話正求無求，受正也。九五正日寒寒時，上話寒寒之時中正也。上了正修不忘，有負原則。上話原則在上，在成也。相識，兒女同居，機智不相識，活結。是日乃夫，吉日是日，文明以下，在天以上，吉日動，機會乃亡，天地吉日四時成，湯姆革命，孫福天地用何人？吉日時在以在，相活吉中有火吉，君子以治立明時，初九強陽風流之吉，相活強陽風流，不可以有為也。若二是日乃吉日，貞潔無咎。相活是日吉日，行有加也。九三正相正禮，吉言三寿有夫。相活吉言三壽有何之意？九四火亡有夫，改名者。相活改名之者，信是也。九五大人可別二占有夫，相活大人可別之文定也。上略君子百八，小人革命正向有貞潔。相活君子百八，其文為也。小人革命順以將軍。火風頂。頂元正星，团活頂上也，子木順火，平林也，聖人平以相上帝，以大興以養聖賢。順利女木聰明，有情的上賢，這種的用福光是以元星。相活木相有火頂，君子以正為明命。初六頂電子，二隨體，得赤比之處無咎。相活頂電子，二倍也，二隨體，二相貴也。九二頂有時，五求有時，不五能節節。相活頂有時，心所之也。五求有時，將無憂也。九三頂女節，知行色，彼得不知，風雨開火終結。相活頂女節，失之二也。九四頂得照，福光所，知行壓相。相活福光所，是如何也？六五頂風雨，金錢二正。相活頂風雨，中以為失也。上九頂玉賢在正，無不利。相活玉賢在上，光流節也。進進為雷。進香進來切切，飄然一一，進經得理，不喪悲痛。傳話進香進來乞客，強比福也。俏言一一可有疾也。進經得理，經遠離苦女也。出開手當了下節，以為祭祖也。相話正雷震，君子以強去修行。初九進來乞客，何俏言一一結。相話進來乞客，強比福也。俏言一一何有疾也。六二進來的一送杯，這有九零六雕七日的。相話進來的成功也。六三進多多，進行無成。相話進多多，為不動也。九四進隨年，相話進隨年二公也。六五進往來的亦無喪有事，相話進往來的危行也。技術在中大無喪也。上了進足足是確確，正向進不有其中，無其人，無求分果有緣。相話進足足中密集也，隨向無求為人在也。進為山。進之背，不得其身；行之情，不見其人。無求傳話進死也。時止則止，時行則行。當正不失其時，其道光明。進之止，止之所也。上下得應，不相惡也。是以不逆其心，行之情，不見其人，無求也。相話兼三進，君子以思不出其位。初六進之止，無求而應正。相話進之止，未失正也。六二進之回，不進之隨，其心不快。相話不進之隨，而退清也。九三進之罕，逆之淫，利分心。相話進之罕，為分心也。六四進之心無求，相話進之心，止不中也。六五進之府，言有事回亡。相話進之府，以中正也。上九敦之格，相話敦敬之格，以何終也？黃山劍。結離情，傳話占之情也，女歸結也，善得位忘憂光也，真以正開正當也，其為功德之中也，四日順當不窮也。上話三上有無占君子以居賢德善學，初六風占有間，小子的有言無咎。上話小子之禮義無咎也。六日風占有團，應是坎坎結。上話應是坎坎不所教也。九日風占有略，夫爭不合，夫因不約，相離無可。上話夫爭不合，離君守也。夫因不約，失之道也。利用無可，孫相報也。六四風占有木，協得之家無咎。上話協得之家，孫以順也。九五風占有名，夫三歲不孕，將木之成結。上話將木之成結，必所願也。上九風占有略，知有可用為儀結。上話知有可用為儀結，不可亂也。雷竹歸門。歸門正向無憂慮，傳話歸門天地之大義也，天地不交，日萬物不生。歸門人之將死也，得以動所歸門也。正向為不動也，無憂慮，流成功也。上話吉祥有雷歸門，君子以應中之地，初九歸門以體，破靈女。正結上話歸門以體以行也，破靈女結上成也。九二了靈是離修人之精，上話離修人之精，離變相也。六三歸門以思，反歸以體，上話歸門以思未動也。九四歸門天時，持歸有時。上話天時之治，有泰而行也。六五第一歸門，知君之內，不如知體之內強。月之望結，上話第一歸門，不如知體之內強也。其為在中以貴行也。上六女成空無實，夫歸陽，無血無憂慮。上話上六無實，成夫空也。輪回風。風活方大业名以当故方，王德志上大业，无忧而日中，而著天下也，日中积积，我言积天，天地应夫有时消失，二方有神吼，方有鬼神吼，上活雷电大志，方君子以德育志行，初九牛之配子，随顺无求，往有上，上活随顺无求，过存在也，两边方之步，日中见道，往得而是有夫发育见。上活有夫发育，善意发事也。第三方之泰，日中见昧，得之有功无咎。上活方之泰，不可代事也。得之有功，将不可用也。就是方之步，日中见道，牛之遗子行。上活方之步，威不动也。日中见道，修不明也。牛之遗子结行也。龙我来将有庆有德，上活龙我之格有庆也。上了方之恶，步之家，鬼之祸，克之无人，三岁不得相。上活方之恶，天地常也。鬼之祸，克之无人，自从也。火山母。女小兄，女精见，传话女小兄由得中学话，日顺学讲，这日的学名是以小兄女精结也，女之思义在义在。上活山上有火，女君子以明心用行，日不日月，初掉女所所，思其所处在。上活女所所，自强在也，欲知女则处，怀之珠，得当朴正。上活得当朴正，将勿忧也。九三女分之处，丧之当朴正地。上活女分之处，日以相应，一日有下，其义丧也。第四女有处，得其师傅，我心不快。上活女有处，利得为也，得其师傅，心日快也。龙我识彼一死亡，将以有命。上活将以有命，上大也，上久了分之凿，女人仙巧何何德，宋游有异乡。上活一女在上，其义分也。宋游无义，将莫之文也。顺顺为方，顺小生，理有攸往，理见大人传话，忠顺以神明，恭顺予忠正而知行，由该顺予公，是以小兄，理有攸往，理见大人相话，随风顺。君子以神明行事，粗略进退，而武人之争，相话进退是理也；而武人之争是智也。九日顺在窗下，用事無分約，結無記。相話分約之結，必中也。九三。平順人，相話平順之人是強也。六四火亡，天血三品，相話天血三品有功也。九五整節火亡，無不利，無土有傷。順經三日，好經三日結。相話九五之節為正中也。上九順在窗下，送之杜甫，正上相話順在窗下上強也。送之杜甫，正予上也。水為正。水清而清，传话水一夜，光中而流过，一意而清，是以顺予天，而应予人，一以顺民，民亡之乐；一以患難，民亡之死。一是在人權自在相話，禮節茶君子一定有共識。初九好茶食，相話好茶之食，行而義樣。九日虎茶食，火亡相話虎茶之食，信是也。六三來茶香，相話來茶之香為不動也。九四相茶而明，乃是九喜相話，九四之喜有慶也。九五虎有報有禮，相話虎有報為正動也。上略飲茶，相話上略飲茶而公也。凡生往來而不窮，就這位何過而相同。王極有妙，王乃在中也。二則大川，成樂有功也。上話風行水上，凡先王以上有地立廟，除了用金馬藏嘅上話粗略之家分也。就是凡吞之之火王，上話凡吞之之失願也。六三凡之中無火，上話凡之中自在過也。六四凡之群願結，凡以丘非夷所思，上話凡之群願結功大也。六五凡漢之大好，凡王居無咎，上話王居無咎正位也。上九凡之切，四七切無咎，上話凡之切凡害也。水得見，這聲可得不可精，傳話的聲，王有歡二王一中，可得不可精，之道強也。一意行善，當為以德，兩情以通，天地十二四時行，十一四道不相敗，不害人。相話一相有水，是君子以切所道而得行。初九不出河平無咎，上話不出河平，是通識也。九二不出文平上，上話不出文平上，失時吉也。六三不出了，則家約無咎，上話不出之家，又是咎也。六四安則生，上話安則之生，成上道也。六五三則吉，往有相，上話三則之吉，故為中也。上了可則正向火王，上話可則正向之道強也。空的丈夫，丈夫吩咐者，二則大川二精，寬話丈夫有大地，二講吉祥，一二順，夫乃化邦也，吩咐者，是吉敦夫也。二則大川成六九夫也，丈夫以二精，乃應乎天也。上話吉祥有方，丈夫君子以二個元始。初九牛格有他不變，上話初九牛格之二變也。九二明好在因，知子何事？我有好笑，我有你理去。上話知子何是中心原也。六三得得，十九十八。人上也九五，有夫亂如無咎，上話有夫亂如為正當也上九，含陰頂有天正向，上話含陰頂有天何可長也？雷山小過。小過先二經，可小事不可大事，非領為之因，不以上而下大者。傳話小過小者過二行也，過一二經有時行也，留得中是以小事結也。講是為而不中，是以不可大事也。有非領之相應，非領為之因，不以上而下大結，上逆而下順也。上話山上有雷，小過君子以行過予恭，爽過予哀，勇過予謙。錯了，非鳥以鄉，上話非鳥以量，不可如何也？六二，過之祖，無之比，不及之君，無之神，無咎。上話不及之君，神不可過也。九三，福過方子，強是強之鄉，上話強是強之，鄉如何也？九四，無咎福過，無之往無不在，欲用永生。上話福過無是為不當也，往無不界，將不可長也。兩我日還不有自我地高，光欲苦比在血。上話日還不有以上也，上了福無過之，非了而自鄉是為在省。上話福無過之，以空也。水火地地，地地先小二经，土结中乱传话，地地先小者，先也，二经光有静的为动也，土结有之中也，将子结乱。知道强也，上话水在火上，记得君子以此还的有方式，何久？一之伦，如之美，无求上话，一之伦，二无求也，六二丧父之佛，不得七日结，上话七日结。以上道也九三，高宗发归方，三年克制，小人不用。上话三年克制，在也六四，所有一如将日界。上话将日界有所疑也九五，双人不柔，不如多人之欲地，是世之福。上话東人不熱不如西人之時也，是周之福得帶來也。上了如之手地，上話如之手地，何可救也？火水二济，二济兴小河日济，如之理无忧虑，传话二济兴流得中也，小河日济二出中也，如之理无忧虑。不着心也，谁不当为风流人也？相话火在水上二济，君子以身定物孤项，除了如是理人，相话如是理也不是结也，有之一一人精格相话。九字真者，两一形成也。六三二地正向，二色大川，相话二地正向为不动也。九字正者，火亡信用法归项，三人有相有大国，相话正结火亡自行也。两老正结火亡，君子之功，有夫节。相话君子之功之非节也，上少有夫有应酒无求，如之手有夫失之，相话饮酒如手，亦不知节也。自挂断上篇，有太极然后有乾坤，有乾坤然后天地是为正的，故修是以乾坤四言，有天地然后万物生现，有天地之间者，理万物，故修是以尊尊者名也，尊者不知其生也，不生之亡，故修是以亡。亡者亡也，不知知也，不知不可不用也，故修是以思，思者饮食之道也，饮食必有常，故修是以常，常必有将起，故修是以思，思者将也，将必有所避，故修是以避，避者避也，避必有所跳，故修是以消跳，不跳然后有礼，故修是以礼，礼而泰，然后安，故修是以泰，泰者通也，物不可以将通，故修是以辟，物不可以将辟，故修是以当仁，有当仁者，物必归焉，故修是以大有。大者不可以盈，故修是以谦。有大日谦必有，故修是以有，有必有时。五小一一四，一一四二者，一个四五小一个个者四也。一四二号可大，五小一零，零者大也，不大，然后可关五小一罐，可关二号有所合，五小一四合，合者合也，你不可以过合而已。五小一四，二者色也，四色然后生，色字义，五小一八，八者八也，你不可以將字八強上犯下，五小一福，福者不忘矣。五小一無忘，以無忘然後可跳，五小一大跳，不跳然後可用，五小一離，離者用也，用者不可動，五小一大個，你不可以將個，五小一含含者含也，含必有所離，五小一離，離者離也。下篇有天地，然後有萬物，有萬物，然後有男女，有男女，然後有夫婦，有夫婦，然後有父子，有父子，然後有君臣，有君臣，然後有上下，有上下，然後禮義有所創，男女之道不能無合三也。五小一含，含者感也，相感則為夫婦，夫婦之道不可以不潔也。五小一行，行者潔也，你不可以久居其所。五小一頓，頓者貴也，物不可以將頓。五小一大壯，壯不可以將壯。五小一體，體者靜也，靜必有所傷。五小一明夷，夷者相也，相有過者，一犯之家。五小一家人，家道強必乖。五小一結，結者乖也，乖必有難。五小一簡，簡者難也，你不可以將難。五小一害，害者冤也，冤必有所失。五小一損，損而不已不得。五小一得，得而不已不斷。五小一管，管者決也，決必有所無。五小一過，過者無也，物將無而何住？五小一罪，罪者罪也，處理相者為一生。五小一生，生而不已不困。五小一困，以後相者一犯下。五小一請，請得不可不潔。五小一潔，潔無者，無著頂。五小一頂，此去者無著中子。五小一靜，靜者動也，物不可以將動。四字五小一靜，靜者止也，物不可以將止。五小一占，占者靜也，靜必有所歸。五小修是以歸願，一直所歸者一大。五修是以方，方者大也，中大者一時之故。五修是以女，女日無所容。五修是以順，順者一者，日二合一。五修是以隨，隨者一者，一日何善事。五修是以幻，幻者離也，物不可以將離。五修是以結，結日是是五修是以丈夫，以是行者，以行者。五修是以小過，小過物者得地。五修是以智地，物不可將也。五修是以離地相應。十卦斷，乾乾坤爻，二六四九，連貫是25、19，水前日不是之故，王三之度，志氣也，求志也，坤一受多之事也，在跳死也，無妄哉也，水出而生不來也，險境而無態也，世確實也，地無色也，為善而順福也，水無故也，故色色也，百難也，福患也，智智也，明於地也，正通的困相故也，含索也，行久也，幻理也，邪智也，海關也，見難也，結果也，家人類也，體態反一個也，大動即止，言即退也，在有正也，雙人親也，熱氣過也，應出心也，小過過也，中夫信也，空德國，心肝日也，理上日堪下也，小條半也，意不出也，思不盡也，相不親也，大過點也，理養正也，記者變也，二者男之強也，君妹女之長也，占女歸太難行也，故故也，牛無光也，怪決也，光決日也，君子道長，小人道小也。金剛經。先來讀《開經偈》。無上甚深微妙法，一千萬劫難遭遇。我今見聞得受持，願解如來真實義。金剛菩薩婆羅蜜經。法會因緣分第一，如是我聞，彼時佛在舍衛國，旍旍給孤獨園，與大比丘眾，千二百五十人俱，爾時世尊，悉時著衣持缽，入舍衛大城乞食。有佇城中，次第乞已，還至本處，返昔日修衣冠，先著衣次第二地。先現此聖分第二，時長老須菩提在大眾中，吉祥高起，偏袒右肩右側四地，合掌恭敬禮白佛言：希有世尊，如來善護念諸菩薩，善護著諸菩薩。世尊，善男子善女人，發阿耨多羅三藐三菩提心，雲何應住？雲何降伏其心？佛言：善哉善哉，須菩提，如你所說，如來善護念諸菩薩，善護著諸菩薩。你今諦聽，當為你說。善男子善女人，發阿耨多羅三藐三菩提心，應如是住，如是降伏其心。為前世尊，願樂欲聞。大乘正宗分第三。佛告須菩提：諸菩薩摩訶薩，應如是降伏其心。所有一切眾生之類，若願生，若胎生，若色生，若法生，若有色，若無色，若有想，若無想，若非有想，若非無想，若皆明日無有涅槃而滅度時，如是滅度無量無數無邊眾生，是無眾生不滅度者，何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，則非菩薩。妙行無住分第四。就此須菩提，菩薩不法，應無所住，行無布施。所謂不住色布施，不住聲香味觸法布施。須菩提，菩薩應如是布施，不住有相。何以故？若菩薩不住相布施，其福德不可思量。須菩提，汝意雲何？東方虛空可思量吼，佛也世尊。須菩提，南西北方四夷上下虛空可思量吼，佛也世尊。須菩提，菩薩如住相布施，福德色是如是不可思量。須菩提，菩薩但應如所教示。如理是天云地量。須菩提，會意云何？可以知相見如來吼，佛也世尊，不可以知相不見如來。何以故？如來所說實相，即非實相。佛告須菩提：凡所有相，皆是虛妄。若見此相非相，即見如來。究竟是有分別了。須菩提，是佛言：世尊，何有眾生不聞如是言說上句，生是信吼？佛告須菩提：莫作是說，如來滅後何五百世，有持戒修福者，於此上句能生信心，以此為實，方知是人，不有一佛、二佛、三四五佛，二種世間，有無量千萬佛，所上諸聖經，每一上句乃至一念生成信者。須菩提，如來悉知悉見，是諸眾生，得如是無量福德。何以故？是諸眾生無有我相、人相、眾生相、壽者相、無法相，亦無非法相。何以故？是眾生若生此相，則為著我人眾生壽者；若處法相，則著我人眾生壽者。何以故？若處非法相，則著我人眾生壽者。是故不應此法，不應此非法。以是義故，如來常說：四定比丘，依我說法，如法如相，法相應下，何況非法？無知無說分第七。須菩提，會意云何？如來得阿耨多羅三藐三菩提耶？如來以所說法耶？須菩提言：如我解佛所說義，無有變化，名阿耨多羅三藐三菩提，亦無有變化。如來可說。何以故？如來所說法，皆不可思不可說，非法非非法。所以者何？一切現象，皆以無為法，而有差別。依法出生分第八。須菩提，有意云何？若人滿三千大千世界七寶，以用布施，是人所得福德，名為多吼？須菩提言：甚多，世尊。何以故？是福德，即非福德性。是故如來說福德多。若有有人於此經中，受持乃至句句之頂，為他人說，彼福勝彼。何以故？須菩提，一切諸佛亦諸佛阿耨多羅三藐三菩提法，該將此經出，須菩提，所謂佛法者，即非佛法。一相無相分第七。須菩須菩提，有義云何？須陀洹名作是念，我得須陀洹果吼。須菩提言：佛也，世尊，何以故？須陀洹名為入定，而無所入，不入色聲香味觸法，是名須陀洹。須菩提，有義云何？須陀含名作是念，我得須陀含果吼。須菩提言：佛也，世尊，何以故？須陀含名一往來，二識無往來，是名須陀含。須菩提，有義云何？阿那含名作是念，我得阿那含果吼。須菩提言：佛也，世尊，何以故？阿那含名為不不來，二識無不來，是故名阿那含。須菩提，有義云何？阿羅漢名作是念，我得阿羅漢果吼。須菩提言：佛也，世尊，何以故？是無有法名阿羅漢。世尊，若阿羅漢作是念，我得阿羅漢地，不為著五蘊眾生修習。世尊，佛說我得無盡三昧，人中最為第一，是第一二欲阿羅漢。世尊，我不作是念，我是二欲阿羅漢。世尊，我若作是念，我得阿羅漢地。世尊，這不說須菩提是鬧阿難那行者，彼須菩提是無所行，而名須菩提是鬧阿難那行。莊嚴淨土分第十。佛告須菩提：有義云何？如來釋迦禪定佛所，有話有所得吼。佛也，世尊，如來在禪定佛所，有話一無所得。須菩提，有義云何？菩薩莊嚴佛土吼。佛也，世尊，何以故？莊嚴佛土者，即非莊嚴，是名莊嚴。是故須菩提，諸菩薩摩訶薩應如是生清淨心，不應住色生心，不應住聲香味觸法生心，應無所住而生其心。須菩提，彼如非人，彼如不梵王，有義云何？是彼為大吼。須菩提言：甚大，世尊，何以故？佛說非心是名大心。無為福善分第一。須菩提，如恒河中所有沙數，如是沙等恒河，有義云何？是諸恒河沙名為多吼。須菩提言：甚多，世尊。但此恒河上多無數，何況其沙？須菩提，我今是言過汝，若有善男子、善女人，以七寶滿所恒河沙數，三千大千世界，以用布施，一福多哈，須菩提言善多世尊，佛告須菩提，若善男子善女人，於此經中，乃至修持四句偈等，為他人說，如此福德，勝前福德。觀眾正教分第12，藥師須菩提，隨說是經，乃至四句偈等，當知此處一切世間天人阿闍黎，皆應供養，如佛塔廟，何況有人，頂禮受持讀誦。須菩提，當知是人，成就世上第一希有之法。若是經典所在之處，則為有佛，樂觀眾世主。如法修持分第13。彼時須菩提答佛言：世尊，光何名此經？我等云何奉持？佛告須菩提：是經名為金剛剎帝陀羅尼，以是名字，汝當奉持。所以者何？須菩提，佛說剎帝陀羅尼，即非剎帝陀羅尼，是名剎帝陀羅尼。須菩提，汝意云何？如來有所說法吼。須菩提答佛言：世尊，如來無所說。須菩提，汝意云何？三千大千世界，所有微塵，是為多吼。須菩提言：善多，世尊。須菩提，此微塵，如來說非微塵，是名微塵。如來說世界，非世界，是名世界。須菩提，汝意云何？可以32相見如來吼？佛曰：世尊，不可以32相不見如來。何以故？如來說32相，即是非相，是名32相。須菩提，若有善男子、善女人，以恆河沙等身命布施，若有有人於此經中，乃至修持四句偈等，為他人說，是福甚多。理想一百分第14。彼時須菩提，聞說是經，心解之處，體禮之處，而答佛言：希有世尊，佛說如是甚深經典，我將昔來所得慧眼，未曾得聞如是之經。世尊，若有有人得聞是經，信心清淨，得生實相，當知是人，成就第一希有功德。世尊，是實相者，即是非相，是故如來說名實相。世尊，我今得聞如是經典，信解受持，不足為難。六方來世號五百世，有眾生得聞是經，信拜受持，是人即為第一之有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相這是非相，人相、眾生相、壽者相，這是非相。何以故？離一切諸相，即名諸佛，佛告須菩提：如是如是，若是有人得聞是經，不驚不怖，不畏，方知是人，是為非有。何以故？須菩提，如來說第一陀羅蜜，這非第一陀羅蜜，是名第一陀羅蜜。須菩提，忍辱陀羅蜜，如來說非忍辱陀羅蜜，是名忍辱陀羅蜜。何以故？須菩提，如我昔日歌利王，割席身體，若有爾時，無我相，無人相，無眾生相，無壽者相。何以故？若有往昔得席之該時，若有我相、人相、眾生相、壽者相，應生慈心。須菩提，憶念過去有五百世，作忍辱分別。有爾所世，無我相，無人相，無眾生相，無壽者相。是故，須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色生心，不應自聲香味觸法生心，應生無所住心。若生有住，則為非住。是故佛說菩薩心，不應自色布施。須菩提，菩薩為利益一切眾生故，應如是布施。如來說一切諸相，即是非相；又說一切眾生，即非眾生。須菩提，如來是身語者、實語者、如語者、不共語者、不異語者。須菩提，如來說這法，此法無實無虛。須菩提，若菩薩心不有法，而行布施，如人入暗，不如所見。若菩薩心不住法，而行布施，如人遊目，日光明照，見種種色。須菩提，當來之世，若有善男子、善女人，了此經，受持讀誦，即為如來，以佛智慧，悉知是人，悉見是人，皆得成就無量無邊功德。持經功德會第十五。須菩提，若有善男子、善女人，初入分，以恆河沙等身布施；中入分，又以恆河沙等身布施；後入分，又以恆河沙等身布施。如是無量一千萬億劫以身布施。若有有人聞此經典，信心不滅，知福定彼，何況夫者受持读诵，为人解说。须菩提，此要典籍，是经有不可思议，不可称量，无边功德。如來為發大聖正說，為發最上聖正說。若有人能受持讀誦，況為人說，如來悉知是人，悉見是人，皆必成就不可量、不可稱、無有邊、不可思議功德。如是人等，即為阿怛如來阿耨多羅三藐三菩提。何以故？須菩提，若鬧小法者，若我見、人見、眾生見、壽者見，即有此經，不能聽受讀誦，為人解說。須菩提，在在處處，若有此經，一切世間天人阿修羅，所應供養，當知此處即為佛塔，皆應恭敬肅禮威儀，以諸華香禮讚之處。明鏡力相還第十條。小可須菩提，若善男子善女人，受持讀誦此經，若為人聽見，是人善作作業，應對惡道，以經世人清淨故，善作作業，即為消滅。當得阿耨多羅三藐三菩提。須菩提，默念過去無量阿僧祇劫，有燃燈佛前，得得八百四千萬億那由他諸佛，悉皆供養成事，無空過者。若又有人有何跋涉，能受持讀誦此經，所得功德，如我所供養諸佛功德，百分不及一，一千萬億分，乃是算數譬如所不能計。須菩提，若善男子善女人，有何跋涉，有受持讀誦此經，所得功德，莫若具說者。若有人聞，心不狂亂，何以不信？須菩提，當知是經義不可思議，所報亦不可思議。究竟無我分第十七。爾時須菩提答佛言：世尊，善男子善女人，發阿耨多羅三藐三菩提心，雲何應住？雲何降伏之心？佛告須菩提：善男子，善女人，發阿耨多羅三藐三菩提心者，當生如是心，我應欲度一切眾生，欲度一切眾生已，而無有一眾生是得度者。何以故？須菩提，若菩薩無我相、人相、眾生相、壽者相，則非菩薩，所以者何？須菩提，是無有法。發阿耨多羅三藐三菩提心者，須菩提，有意云何？如來有燃燈佛祖，有法得阿耨多羅三藐三菩提吼，佛也，世尊，如我解佛所說義，佛有燃燈佛祖，無有法得阿耨多羅三藐三菩提。佛言：如是如是，須菩提，是無有法如來得阿耨多羅三藐三菩提。須菩提，若有法如來得阿耨多羅三藐三菩提者，燃燈佛則不有我受記。你有來世當得作佛，號釋迦牟尼，彼時無有法得阿耨多羅三藐三菩提。是故燃燈佛有我受記，則是言，你有來世當得作佛，號釋迦牟尼。何以故？如來者，說諸法如義。若有人言，如來得阿耨多羅三藐三菩提，須菩提，是無有法佛得阿耨多羅三藐三菩提。須菩提，如來所得阿耨多羅三藐三菩提，如是中無實無虛，是故如來說一切法，皆是佛法。須菩提，所言一切法者，即非一切法，是故名一切法。須菩提，譬如人心中大，須菩提言：世尊，如來說人心中大，則為非大心，是名大心。須菩提，菩薩若如是，若不是言，我當欲度無量眾生，則不名菩薩。何以故？須菩提，是無有法名為菩薩。是故佛說一切法，無我無人無眾生無壽者。須菩提，若菩薩不是言，我當莊嚴佛土，是不名菩薩。何以故？如來說莊嚴佛土者，則非莊嚴，是名莊嚴。須菩提，若菩薩通達無我法者，如來說名如是菩薩。一切中觀分第十八。須菩提，有意云何？如來有六眼吼？如是世尊，如來有六眼。須菩提，有意云何？如來有天眼吼？如是世尊，如來有天眼。須菩提，有意云何？如來有慧眼吼？如是世尊，如來有慧眼。須菩提，有意云何？如來有法眼吼？如是世尊，如來有學解。須菩提有疑云何？如來有佛解吼。如是世尊，如來有佛解。須菩提有疑云何？如恒河中所有沙，佛說是沙吼。如是世尊，如來說是沙。須菩提有疑云何？如一恒河中所有沙，以如是沙等恒河，是諸恒河所有沙數佛世界，如是名為多吼，甚多世尊。不過須菩提，你娑國土中所有眾生，欲界眾生，如來悉知何以故？如來說自心皆為非心，是名為心。所以者何，須菩提，過去心不可得，現在心不可得，未來心不可得。法界通化分49。須菩提，有疑云何？若有人滿三千大千世界七寶，彼用布施是人以是因緣得福多吼，如是世尊，此人以是因緣得福甚多。須菩提，若福德有時，如來不說得福德多，以福德無過，如來說得福德多。二色二相分第二十。須菩提，有疑云何？佛開具足色身見吼，佛也世尊，如來不應以具足色身見，何以故？如來說具足色身，即非具足色身，是名具足色身。須菩提，有疑云何？如來開具足無上見吼，佛也世尊，如來不應以具足無上見，何以故？如來說無上具足，即非具足，是名無上具足。非說所說分第21。須菩提，你欲為如來作是念，我當有所說法，莫作是念，何以故？若汝言如來有所說法，即為謗佛，不能解我所說故。須菩提，說法者，無法可說，是名說法。以彼慧命須菩提，亦復然。世尊，所有眾生有未來世，聞法是法，生信心吼。不然，須菩提，彼非眾生，非不眾生，何以故？須菩提，眾生眾生者，如來說非眾生，是名眾生。無法可得分第22。須菩提，亦復然。世尊，佛得阿耨多羅三藐三菩提，為無所得者，佛言：如是如是，須菩提，我有阿耨多羅三藐三菩提，乃至無有邪法可得，是名阿耨多羅三藐三菩提。行思行善分第23。修持須菩提，是法平等無有高下，是名阿耨多羅三藐三菩提。以無我無人無眾生無壽者，修一切善法，即得阿耨多羅三藐三菩提。須菩提，所言善法者，如來說即非善法，是名善法。福智無比分第24。須菩提，欲三千大千世界中，所有諸須彌山王，如是等七寶具，有人持用布施，若人以此菩提毗羅蜜經，乃至四句偈等，受持讀誦，聞他人說，有前福德，得分不及一一千萬億分，乃至願度毗盧所不能及。化無所化分第25。須菩提，有意云何？你定不為如來作是念：我當度眾生。須菩提，莫作是念。何以故？是無有眾生如來度者。若有眾生如來度者，如來則有我人眾生壽者。須菩提，如來說有我者，即非有我；而凡夫之人以為有我。須菩提，凡夫者，如來說即非凡夫，是名凡夫。法師回向分第26。須菩提，有意云何？可以32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，若以三十二相觀如來者，轉輪聖王即是如來。須菩提，若佛言：世尊，如我解佛所說義，不應以三十二相觀如來。彼時世尊離覺之言。若以畢竟我，以人生見我，是人生邪道，不能點如來。無斷無滅。分第27。须菩提，意乐不是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，莫若是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，意樂不是念，發阿耨多羅三藐三菩提者，說諸法善滅，莫不是念，何以故？發阿耨多羅三藐三菩提心者，有法不說善滅相。一是不貪分第28。須菩提，若菩薩以滿恒河沙等世界七寶齊用布施，若是有人知一切法，無我得成有忍，此菩薩勝前菩薩所得功德，何以故？須菩提，以諸菩薩不受福德故。須菩提，是佛言，世尊，云何菩薩不受福德？須菩提，菩薩所作福德，不應貪著，是故說不受福德。威儀一經分第29。須菩提，若有人言，如來欲來欲去，欲坐欲卧，人不解我所說義，何以故？如來者，無所將來，亦無所去，故名如來。以下理想分第30。須菩提，若善男子、善女人，以三千大千世界翠微微塵，為雲何，是彼頂上名為寶吼。須菩提言：善寶世尊，何以故？若是彼頂上是有者，佛說佛說是彼頂上。所以者何？佛說彼頂上，即非彼頂上，是名彼頂上。世尊，如來所說三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如來說一合相，即非一合相，是名一合相。須菩提，一合相者，即是不可說但凡夫之人貪著之事。彼見得勝分第31。須菩提，若人言佛說我見、人見、眾生見、壽者見。須菩提，為云何？是人解我所說義吼？佛也，世尊，是人不解如來所說義，何以故？世尊說我見、人見、眾生見、壽者見，一一分我見、人見、眾生見、壽者見，是名我見、人見、眾生見、壽者見。須菩提，發阿耨多羅三藐三菩提心者，無一切法應如是知，如是見，如是見解，一生法相。須菩提，雖然法相，如來說不非法相，是名法相。應化分身分世三十二。須菩提，若有人以滿無量阿僧祇世在七世，持用布施；若有善男子善女人發菩提心者，其有此經，乃至自古其頂，受持讀誦，為人演說，其福勝彼，云何為人演說？一切有相，如如不動，何以故？一切有為法，如夢幻泡影，如露亦如電，應作如是觀。佛說是經已，長老須菩提悉出比丘、比丘尼，優婆塞、優婆夷，一切世間天人阿闍黎等，聞佛所說，大大歡喜，信受奉行。發誓婆羅蜜多心經。觀自在菩薩聲稱發誓婆羅蜜多時，照見五蘊皆空，無一切可愛。舍利子，色不異空，空不異色，色即是空，空即是色，受想行識，亦復如是。舍利子，是諸法空相，不生不滅，不住不生，不增不減，是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵，以發誓婆羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃。三世諸佛，以發誓婆羅蜜多故，得阿耨多羅三藐三菩提故，以發誓婆羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，免除一切苦。彼彼彼彼，故說發誓婆羅蜜多咒，一說是話，揭諦揭諦，婆羅揭諦，婆羅僧揭諦，菩提薩婆訶。繼續讀大悲咒。南無漢那他那哆那耶耶，南無阿彌耶，阿羅揭諦列娑那耶，菩提薩那法耶，娑檀那檀舍，南无色界灭土，希望阿弥陀，何如克地色富那灵多婆，南无那那金提，提利摩阿跋多沙美，萨婆阿叉多斯频，阿舍因，萨婆萨多，南无菩萨多，南无婆伽摩诃悉多，堪比他安阿婆如诃，卢伽地，伽罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜则亡，哆噜哆噜法师阿地，摩诃法师阿地，哆那哆那舍利尼，色富那耶，耶那耶那，摩摩法摩那，莫帝利，伊诃伊诃，声那声那，阿那三护那舍利，法沙法三护那舍耶，呵噜呵噜摩那，呵噜呵噜诃利，沙那沙那，舍利舍利，娑噜娑噜，菩提耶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 ，弥帝利耶，那那西提，帝利舍利那，阿耶摩那，萨婆阿，悉多耶，萨婆阿，摩阿悉多耶，萨婆阿，悉多利耶，悉婆那耶，萨婆阿，那那西提，萨婆阿，摩那那那，萨婆阿，声那声，阿婆伽耶，萨婆阿，萨婆摩阿阿悉多耶，萨婆阿，耶天那阿悉多耶，萨婆阿，阿德摩伽悉多耶，萨婆阿，那那西提跋伽那耶，萨婆阿，摩婆利是天那耶，萨婆阿，南无哈那他那，多那耶耶，南无阿弥耶，婆诃克地，涅槃那耶，萨婆阿，安悉殿多，曼多那，跋多耶，萨婆阿。德经。因為道德經的版本有真濟種，就用以和尚講的版本來讀。觀了章第一，道可道，非常道；名可名，非常名。無明天地之始，有明萬物之母。故常無欲以觀其妙，常有欲以觀其巧。此兩者，當錯之以明，當謂之玄，玄之又玄，眾妙之門。觀照中第二，天下皆知理是為理，無惡語；皆知善是為善，事不善已。故有無相生，難以相成，長短相形，高下相傾，音聲相和，前後相隨，是以聖人處無為之事，行不言之道，萬物出現而不時，生而不有，為而不恃，廣行而不居，無以不居，是以不去。安利中第三，不尚賢，使民不爭，不貴難得之好，使民不畏弊，不見可欲，使心不亂，是以聖人之治，體之心，得之福，弱之氣，強之骨。常使民無知無欲，使乎智者不敢為也。為無為，則無不治。不應將第四，何強而良知，卻不言，演化出萬物之宗，造之類，改之分，和之光，動之情，三下出六塵，五不知水之主，象地之邊，始中將第五。天地不仁，以萬物為刍狗；聖人不仁，以百姓為刍狗。天地之間，自有托育好，死而不屈，生而如出，多言助強，不如守中。國之將第六，國人不子，是為天地。天地之文，是天地心。連連若存，相之不勤。無事將第七，天長地久，天地所以能長聽久者，以其不得生，故能長青。是以聖人號其心而始善，悅其心而始純，非以其無事也，故能成其事。若水將第八，上善若水，水善利萬物而不爭。此聖人之所惡，故幾為道。古善道，心善焉，語善仁，言善信，行善知，思善靈，動善時，無以不清，故無憂。其應將第九，其利盈之，不如其已；退而得之，不可相報。心若滿堂，莫之能小；富貴而驕，斯為之驕。功成名遂身退，天之道。分則將第十，載應撇頭一。名無離吼。觀事自由，名應疑吼。色除染名無取吼。愛人治國，名無為吼。天文開拓，名為取吼。明白四達，名無知吼。生之卓智，生而不有，為而不恃，長而不長，是謂天德。時中章第十一，30學中一國，當知無有久之用。聽之以為器，當知無有器之用。託何憂以為色，當知無有色之用。故有智以為義。